สวัสดีค่ะเพื่อนๆ มื้อนี้พามาเบิ่งดอกไม้ค่ะ มาซื้อดอกไม้ไปปลูก มาซื้อดอกไม้ไปปลูก งามหลายค่ะ ดอกระฆังค่ะ ดอกระฆังอ่างเงง มักสีใดน้อ อันนี้คือฮอดวัดบ้านเฮาเด้อค่ะเนาะ คืออยู่วัดนะ ปลูกอยู่วัด นี่ ดาวเรือง มื้อนี้สิมาเอาไม้แขวนค่ะ เอาที่มันแขวน งามดี สวยงาม ดอกนี่คืองามแท้ มันจะงามๆ ค่ะ เลือกเอาเลย ใครชอบสีอะไร ซุมเหี่ยวก็หลาย มักดอกหยังค่ะ สีเข้ม สีจืด เลือกเบิ่งเลยเด้อค่ะเด้อ พี่น้อง ชอบดอกไหน นะคะ โอ้ย หอม เป็นต้นนี่ค่ะ 89.99 เหรียญค่ะ 89.99 แต่งามๆ ค่ะ อันนี้บ้านเฮาก็มี 4 for 23 สี่กระถาง 23 99 เหรียญ คอโลเซีย นี่มะปี๊ดสินะ มะปี๊ดบ้านเฮาเด้อเนี่ยเนาะ มะปี๊ด อยู่ตราดเพิ่นเอิ้นมะปี๊ด มะปี๊ด ส้มปี๊ด ข้างในก็หลายค่ะ รักเร่ เร่รัก สีแดงสวยงามมาก นี่ค่ะ โอ้ มีแต่งามๆ มันงามแท้ดอกรักเร่ เดี๋ยวสิเอารักเร่สีนี้ค่ะ รักเร่ เร่รัก ดอกไม้แขวน อันนี้ 79 เหรียญ โอ้ย หอม หอมอันนี้ค่ะ หอมดอกบักนาวบ่ได้ โอ้ย คึดฮอดส่งบ้านเฮาเด้ คึดฮอดบ้านเฮา อันนี้ 9.9 เหรียญเนี่ย เยอะเวลา ต้นละ 10 เหรียญ เยอะเวลาบ้านเฮา โอ้ย สะออนหลายค่ะ เบิ่งหมู่ใดก็งามไปเบิด กำลังออกดอก สวยงามไปหมดเลย นี่ค่ะ You have some? There's a lot of options. Yeah. Oh, nice. Yeah, all night. Yeah. But so expensive. It is very expensive. Yeah. Have you found some? Yeah, I have cucumber. Oh, okay, that's good. ตุ้มหูนารีค่ะ ตุ้มหูนารี นี่มีหลายสี ก็สิมีสีแดง สีหยัง พาไปเบิ่งค่ะ แต่งามๆ สะออนเลยค่ะ หอมหอมนะค่ะ ยืนอยู่นี่ นี่ดอกอันบ้านเฮาเนี่ย ดอกพุดติฮะน่ะ ดอกหอมเดิก ดอกไม้บ้านเฮาก็มีค่ะ มีหลากสีหลายสี นี่ค่ะ มื้อนี้สิเอากระถางนี่ค่ะ เอากระถางนี้ เอาสีนี้ แล้วก็สีชมพู ดอกอินทวาบ่ได้ อินทวาบ้านเฮา กระบองเพชร โอ้ย อยู่นาหลายโพด โอเคเด้อค่ะพี่น้อง เอาไว้เท่านี้ก่อนค่ะ เดี๋ยวไปจ่ายเงินเพิ่นก่อน ไปจ่ายตังค์ก่อน แล้วก็เอาสีนี่ค่ะ เอาสองสี เอาสองสี เอ้ย ตกลงเอาสีนี้ กับสีนี้ ค่ะ เดี๋ยวไปจ่ายเงินก่อนเด้อค่ะ คลิปหน้าพ้อกันใหม่ ขอบคุณที่รับชมค่ะ รักษาสุขภาพนะคะ ร่างกายแข็งแรง ร่ำรวย มื้อนี้เฮาก็สิจบคลิปอยู่ที่ตุ้มหูนาลีค่ะ สวัสดีค่ะ